హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై వ్లాగ్స్. ఈరోజు వచ్చేసి పాలక్ పన్నీర్ ఎలా ప్రిపేర్ చేసుకోవాలన్నది వీడియో చూసేద్దామండి. నేను ఒక బాండీ అయితే తీసుకున్నాను. ఆ బాండీలో వాటర్ అయితే వేసుకున్నాను. ఒక 1.5 కప్ వరకు వేసుకున్నానండి. అది ఆల్రెడీ బాయిల్ అవుతుంది కాబట్టి ఇప్పుడు ఆ బాయిల్ అయ్యే దాంట్లో పాలకూర శుభ్రంగా కడిగేసి అయితే పెట్టుకుని ఆ పాలకూరని బాయిల్ అయ్యే వాటర్లో అయితే యాడ్ చేసేయాలండి. మనం ఈ విధంగానే యాడ్ చేసేసుకుని ఏం లేదండి, మనకి పేస్ట్ టైప్ మనకి పేస్ట్ లాగా కావాలి కాబట్టి కొంచెం మనకి వెంటనే కూడా ఒక 5 మినిట్స్ 10 మినిట్స్ అలా మూత పెడితే బాగా మగ్గిపోతుందండి పాలకూర మొత్తం కూడా. సేమ్ మనకి పేస్ట్లకు కూడా అప్పుడు ఈజీ అవుతుంది. మనకి ఎక్కువసేపు బాయిల్ చేసినా కూడా మనకి స్మెల్ అన్నది రాకుండా పాలకూర అలా సరిపోతుందండి యాజ్ ఇట్ ఈస్గా. నాకైతే ఇలా అయితే సరిపోతుంది కాబట్టి నేనైతే వేసుకున్నాను. చూడండి, పాలకూర ఇంకా బాయిల్ అవ్వలేదు, అవుతుంది. ఇలా అయితే బాయిల్ అయ్యిందండి. ఇలా బాయిల్ అయ్యేటప్పుడు సరే ఇంకా అయిపోతుంది, దగ్గరికి వచ్చేసింది కాబట్టి నేను ఏం చేశానంటే ఐస్ క్యూబ్స్ అయితే ఇందులో సాల్ట్ కూడా యాడ్ చేసుకున్నానండి. నేను సాల్ట్ యాడ్ చేసుకుని పక్కకైతే ఇది ఇంకా కొద్దిసేపు బాయిల్ అవుతుంది కాబట్టి వదిలేసుకున్నాను పక్కకు పెట్టి. నెక్స్ట్ ఏంటంటే దీంట్లోకి కొంచెం మనకి హాట్ వాటర్ నుంచి ఇప్పుడు మనకు కూల్ వాటర్ కావాలి. మనకి ఐస్ క్యూబ్స్ వేసుకున్నానండి. నేను అందులో ఐస్ క్యూబ్స్ వేసుకుని ఈ పాలకూరని ఐస్ క్యూబ్ దాంట్లో వాటర్లో యాడ్ చేసి పెట్టానండి. ఏంటంటే అది మెయిన్ దేనికోసం అంటే మనకి స్మెల్ కూడా అదొక అంటే పచ్చి వాసన అలా వస్తుంది అనేసి నేనైతే ఈ క్యూబ్స్ అన్నది యాడ్ చేసుకున్నాను వాటర్లోని. సేమ్ ఈ చల్ల వాటర్లో ఏం చేయాలంటే మనం ఇలా కాకుండా మనకి చల్లగా ట్యాప్లో వచ్చిన వాటర్లో కూడా యూస్ చేసుకోవచ్చండి. నేనైతే ఇలా యూస్ చేసుకున్నాను. ఇలా పాలకూరని మొత్తం వాటర్ లేకుండా అయితే ఇందులో అయితే వేసేసుకున్నాను. ఇలా వేసేసుకుని జస్ట్ ఒక 2 మినిట్స్ అలా అయితే పక్కన వెంటనే జస్ట్ తీసేయడం కూడా అయిపోయిందండి. ఏం లేదు, మొత్తం పాలకూర అంతా అందులో వేసేసుకుని నెక్స్ట్ వచ్చేసి నేను జల్లెడాల్లోకి అయితే పెట్టేసుకున్నాను. మొత్తం టోటల్గా అంతా కూడా పాలకూర మొత్తం కూడా ఈ విధంగా అయితే జల్లెడ తీసుకుని జల్లెడలో వేసేసానండి. నెక్స్ట్ ఏంటంటే ఇప్పుడు మనం ఇది పేస్ట్ కింద ఆడుకోవాలి. ఇది ఆల్రెడీ చల్లగానే ఉంటుంది కాబట్టి నేను పేస్ట్ కింద కూడా యూస్ చేసేస్తాను. ఇప్పుడు వెంటనే కూడా వేసుకోవచ్చు, ఎందుకంటే ఆల్రెడీ చల్లగా అయిపోయింది కాబట్టి. నేను ఇంకెటువంటివి కూడా మసాలా కానీ నార్మల్గా ఇంట్లో యూస్ చేసే మసాలాలే యూస్ చేస్తానండి. బయట అయితే ఏం మ్యాక్సిమం అయితే ప్రిపేర్ చేయట్లేదు అసలు. మ్యాక్సిమం నాకు తెలిసినంత బట్టి ఇంట్లోవే చేసుకుంటున్నాను. ఇదిగో చూడండి, ఇప్పుడైతే నేను ఈ జల్లెడలోంచి మిక్సీ జార్లోకి అయితే వేసేసుకున్నాను. కొంచెం పేస్ట్గా కావాలి కాబట్టి మనకి మిక్సీ అయితే ఇప్పుడు చల్లదనంకి పర్వాలేదు, నార్మల్గానే ఉంది కదా అనేసి మిక్సీ అయితే పెట్టేసానండి. మిక్సీ పెట్టేసుకుని దాన్ని అయితే పక్కకైతే పెట్టేసాము. నెక్స్ట్ ఏంటంటే మనం నేను ఆ పాలకూర బాయిల్ చేసిన బాండీలోనే అదే బాండీలో వేసేస్తున్నానండి. ఇప్పుడు ఏంటంటే జస్ట్ నేను ఏం చేయట్లేదు, 2 ఆనియన్స్ కట్ చేసుకున్నాను. నేను 2 ఆనియన్స్, ఒక టమాటా కూడా వేసుకోవచ్చండి, అది మీ ఆప్షనల్. మిర్చి కూడా యాడ్ చేసుకోవచ్చు. నేనైతే నార్మల్గా నాకు ఓన్లీ ఆనియన్ ఒక్కటే వేసుకున్నానండి, ఇంకేమీ యాడ్ చేయలేదు. అందులో ఒక చీరికల కింద అయితే కట్ చేసేసుకుని ఆనియన్స్ మనకి ఆయిల్ వేసేసుకుని ఆయిల్లో అయితే ఫ్రై అయితే చేసుకుంటున్నానండి. ఈ ఫ్రై చేసుకున్నాక కొంచెం ఇందులోనే జస్ట్ ఏం లేదు, కొంచెం కరివేపాకు కొత్తిమీర ఈ 2 కూడా యాడ్ చేసుకోవాలండి. మనం కరివేపాకు కొత్తిమీర కూడా యాడ్ చేసుకుంటున్నాను నేను. ఇలా ఈ విధంగా కొంచెం డీప్ ఫ్రై బాగా అవ్వాలండి. ఇది వేగితేనే కానీ ఆ టేస్ట్ అన్నది మనకి. మళ్ళీ దీనికి కూడా మిక్సీ వేసుకుంటాం కాబట్టి పర్వాలేదు. అలా అయితే ఇది బాయిల్ అయ్యేసరికి నేను ఇలాగ పన్నీర్ పీసెస్ అయితే కట్ చేసుకుంటున్నానండి. పన్నీర్ పీసెస్ ఏ విధంగా అంటే మీడియం సైజ్ అయితే కట్ చేసి పెట్టుకుంటున్నాను. చూడండి, ఇలా ఈ విధంగా. మీ ఇష్టం, మీకు పెద్దగా కావాలనుకుంటే పెద్దగా కట్ చేసుకోవచ్చు. నాకైతే ఈ సైజ్ అయితే సరిపోతుంది కాబట్టి నేను ఈ సైజ్ అయితే కట్ చేసి పెట్టుకున్నాను. మనకి ఈలోగా ఆనియన్ కూడా దగ్గరికి ఫ్రై అయితే అవుతుంది. ఈ ఫ్రై అయ్యే దాంట్లో దీన్ని ఏం లేదండి, జస్ట్ మళ్ళీ ఇది చల్లారాలి కాబట్టి చల్లారాక మిక్సీ పట్టుకోవాలి మనం. దీన్ని చల్లారబెట్టి మిక్సీ అయితే పెట్టేసుకున్నాను సేమ్ యాజ్ ఇట్ ఈస్. కానీ మళ్ళీ ఏం చేసామంటే కొంచెం ఆయిల్ అయితే యాడ్ చేశానండి. ఆయిల్ యాడ్ చేసుకుని మనం ఉల్లి పేస్ట్ కింద అయితే ఆడి పెట్టుకున్నాం కాబట్టి ఆ పేస్ట్ని ఆ ఆయిల్ హీట్ ఎక్కే దాంట్లో అయితే వేసేసుకోవాలండి. ఈ విధంగా కొంచెం మనకి ఆనియన్
కొంచెం ఈ పేస్ట్ కూడా కొంచెం వేగితే బాగుంటుంది కదా అనేసి అయితే ఒకసారి అయితే వేగిస్తున్నాము. ఇలా అందులోనే కరివేపాకు అయితే యాడ్ చేసుకున్నాను. నేను కరివేపాకు యాడ్ చేసుకుని జస్ట్ ఏం లేదండి, నేను ఇందులో ఏమేమి వేస్తున్నానో కూడా ఇంగ్రీడియంట్స్ అన్నది చూపిస్తాను మీకు. ఇప్పుడు మనం పాలకూర పేస్ట్ అయితే రెడీగా పెట్టుకోవాలండి. పాలకూర పేస్ట్ ఆడేసింది నేనైతే రెడీగానే పెట్టుకున్నాను. ఇందులో అయితే వేసేసుకుంటున్నాను చూడండి. ఇలా ఈ విధంగా వేసేసుకుని అందులో ఏమేమి ఇంగ్రీడియంట్స్ మనకు కావాలంటే ఇంట్లో యూజ్ చేసేవేనండి. మనం ఏం లేదు, జస్ట్ పసుపు కొంచెం వేస్తానండి. అంటే కొంచెం జస్ట్ ఎంతో కాదు, 1 టీ స్పూన్ కూడా కాదు, కొంచెం అయితే యాడ్ చేసుకున్నాను నేను. మళ్ళీ పసుపు అంటే మనకు కలర్ షేడ్ అయిపోతుంది కదా, అందుకైతే ఎక్కువ అయితే కూడా యాడ్ చేసుకోలేదు నేను. ఇలా అయితే వేసుకున్నాను. ఇప్పుడు 2 కూడా మిక్సప్ అయితే అవుతుంది చూడండి బాగా. నెక్స్ట్ వచ్చేసి కొంచెం సాల్ట్ కూడా యాడ్ చేసుకోవాలండి. ధనియాల పౌడర్ అయితే యాడ్ చేసాను చూడండి. ధనియాల పౌడర్ 1 స్పూన్ అయితే వేసుకున్నాను నేను. నెక్స్ట్ వచ్చేసి సాల్ట్ అండి, సాల్ట్ కూడా యాడ్ చేసుకున్నాను మనకు టేస్ట్కి సరిపడంత. నెక్స్ట్ ఏంటంటే మనకి కారం కూడా లైట్గా వేసుకున్నానండి. ఎంతో కూడా జస్ట్ కొంచెం వేసామన్న పేరుకి అయితే వేసుకున్నాను నేను కారం కూడా. నెక్స్ట్ ఏంటంటే గరం మసాలా, మన ఇంట్లో యూస్ చేసుకునే మసాలా పౌడర్ కూడా యాడ్ చేస్తున్నాను 1 స్పూన్ చూడండి. ఇలా ఈ 3 కూడా బాగా కలిపేసి మిక్సప్ అయితే చేసుకోవాలి. అలా మిక్స్ చేసుకుని బాగా కొంచెం అవి కూడా మసాలాలు కూడా పన్నీర్కి ఆనియన్కి కూడా బాగా పట్టుకుంటుంది కాబట్టి మనకి ఆ టేస్ట్ అన్నది తెలుస్తుంది, ఫ్లేవర్. ఇలా నేను ఇప్పుడు ఏం చేశానంటే సేమ్ అదే కొంచెం వాటర్ అయితే యాడ్ చేసేసుకున్నామండి. వాటర్ యాడ్ చేసుకుని అంటే మనకి బాయిల్ అవ్వాలి కాబట్టి పన్నీర్ ముక్కలు కూడా కొంచెం మెత్తగా అయ్యే వరకు ఉండాలి కాబట్టి కొంచెం వాటర్ అయితే ఒక 1.5 కప్ అలా అయితే యాడ్ చేసేసాను నేను. ఈ విధంగా యాడ్ చేసేసిన దాంట్లో ఏం లేదండి, మనం ఆల్రెడీ కట్ చేసి పెట్టుకున్న పన్నీర్ పీసెస్ ఉన్నాయి కదా, వాటిని తీసుకొచ్చి పాలకూరలో వేసేసామండి. ఇలా ఈ విధంగా అయితే ఒకసారి అయితే టోటల్గా అయితే మిక్సప్ అయితే చేసేసుకుంటున్నాను. జస్ట్ ఏం లేదు, ఒక 10 మినిట్స్ అలా బాయిల్ అయితే సరిపోతుందండి. మనకి పన్నీర్ ఫాస్ట్గానే అవుతుంది. ఇలా మీకు ఏమైనా టేస్ట్ తక్కువగా అనిపిస్తే గాక కొంచెం మనం ఇవి కూడా యాడ్ చేసుకోవచ్చండి. సాల్ట్ టేస్ట్కి సరిపడా. నాకైతే అన్నీ కరెక్ట్గానే సరిపోయినాయండి. ఇంతేనండి, ఈజీగా ఇంట్లోనే చేసుకునే రెసిపీ పాలక్ పన్నీర్. అంతేనండి, ఈజీగా అయితే అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్.